హాయ్ గైస్, ఈరోజు కల్లాలన్నీ బాగా చేస్తున్నాం. వర్కర్స్ వచ్చే టైం అయింది కదా, కల్లాలన్నీ సతరం చేసి వాళ్ళకి రెడీ చేస్తున్నాం ఇటుక రాయి కోసేదానికి. ఈ డౌన్ ఉన్న కల్లాలన్నీ మట్టి లాగి వాటర్ స్టోర్ అవ్వకుండా క్లీన్ చేస్తున్నాం. ఎక్కడెక్కడ డౌన్ ఉందో అక్కడంతా మట్టి లాగి సదరం చేస్తున్నారు, రెడీ చేస్తున్నారు. ఎత్తుగా ఉన్న దగ్గర నుంచి మట్టి అంతా తెచ్చి డౌన్లోకి అలాగే కళ్ళం అంతా సదరు చేస్తున్నాం. Mm-hmm.